మేమంతి సన్నాసం. ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఏదో ఒకటి ఫొటోస్ యాడ్ చేసి చూపిస్తా. సో మీకు నచ్చిన ఫొటోస్ని మీరు యాడ్ చేసుకోండి. సో నేను ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇక్కడ ఈ ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇక్కడ సెకండ్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ వేసుకోండి. సెకండ్ ఫోటో పేస్ట్ వేసి మధ్యలో 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో ప్రతి దానికి సేమ్ 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. లాంగ్ ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇక్కడ పేస్ట్ వేసుకోండి. సో మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటో మీద ఇలాగే టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 28 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దీన్ని కాపీ చేసుకోండి. సో దీన్ని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ మూడవ ఫోటో దీన్ని పేస్ట్ వేసుకోండి. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేశారు కదా, ఇప్పుడు ఈ లాంగ్ ఫోటోని మళ్ళీ ముందు యాడ్ చేసుకున్న ఫోటోని వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి అండ్ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో కంటిన్యూ ప్రాసెస్ ఫ్రెండ్స్. 2 ఫొటోస్ యాడ్ చేసుకుంటూ కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం 2 ఫొటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ లాస్ట్ ఫోటో 29 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే లాస్ట్ ఒక ఫోటో ఉందిగా, లాంగ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇప్పుడు 3 ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాం, వీటిని వదిలేసి ఈ లాంగ్ ఫొటోస్ని పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు ప్రతి దానికి సేమ్ ప్రాసెస్. లాంగ్ ఫొటోస్ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి, అంతే. సింపుల్ ఉంటుంది, ఈజీగా చేసుకోవచ్చు. సో కంటిన్యూ ప్రాసెస్లో ఇదే ప్రాసెస్ మొత్తం కంటిన్యూ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూగా
ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో సింపుల్గా ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ లాస్ట్ వరకు రావాలి. సో ఇక్కడ 29 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.